พี่น้อง ข่าวดังทางโซเชียล ซุมเจ้าเคยเห็นบ่ เคยได้เห็นบ่ อันหลวงพ่อหลวงพระ เขาเจ้าพากันไปขี่บานาน่าโบ๊ทอยู่บึงโขงหลง พี่น้องเอ๋ย มันสิมีบานาน่าโบ๊ทลักษณะคือรถเก๋งนี่นะ หลวงพ่อพากันไปขี่บัดนี้นะ บัดนี้โยมอยู่ทางตะฝั่งถ่ายคลิปเห็น ถ่ายลงบ่ทันใด คนเบิ่งเป็น โอ้ย หลายล้านวิวแล้วพี่น้องเอ๋ย พระสบงทรงจีวร พระสบงทรงบานาน่าโบ๊ท พี่น้องเอ๋ย ขี่บานาน่าโบ๊ทชมเรือพุ้นอยู่บึงโขงหลงพุ้นพี่น้องเอ๋ย อันเขาเจ้า ข่าวช่องวันเขาเจ้าเขียนว่าจังซี่ล่ะ โซเชียลฮือฮา พระหลายรูปนั่งเรือเก๋งคล้ายบานาน่าโบ๊ท ชมวิวริมหาดคำสมบูรณ์ ในพื้นที่บึงโขงหลง จังหวัดบึงกาฬ พะนะว่านั่นน่ะ เขาเจ้าก็เลยไปถาม บ่ได้ไปถามพระดอก ไปถามผู้ขับบานาน่าโบ๊ทผู้นั้นน่ะ พ่อใหญ่อันนั้น ลาวก็เลยเว้าให้ฟังว่ามีพระมาประมาณห้ารูปนี่ล่ะ กับโยมอีกผู้หนึ่ง พะนะว่านั่นน่ะ บ่แม่นหลวงพี่ บ่แม่นเณรน้อย บ่แม่นพระเด็กน้อยซ้ำดี เป็นพระผู้เฒ่า 50 60 70 แล้วก็มี พะนะว่านั่นน่ะ ถามว่าก็บ่รู้หรอกว่ามาแต่วัดใด ฮู้แต่ว่ามาจากจังหวัดสกล พะนะว่านั่นน่ะ เพิ่นบอกว่าอันชีวิตหนึ่งครั้งหนึ่งเนี่ยนะ ให้ได้ขี่จักเทื่อแหน่เถาะ อยากขี่ พะนะว่านั่นน่ะ ข้อยก็บ่เคยขี่จักเทื่อ ผู้เฒ่าเพิ่นก็อยากขี่ บ่แม่นพระเด็กน้อย บ่แม่นพระวัยรุ่นเด้ พระผู้เฒ่าพี่น้องเอ๋ย อยากขี่บานาน่าโบ๊ทชมวิวอยู่กลางบึงโขงหลงพุ้นพี่น้องเอ๋ย เพิ่นก็เลยพาขี่ พะนะว่านั่นน่ะ พอแต่ลงไปขี่ปุ๊บ คนอยู่ทางล่างเห็นเหลียงอ้อยห้อยขี่บานาน่าโบ๊ท ก็สิแปลกหูแปลกตา พากันถ่ายคลิปลงบัดเนี่ย ถ่ายลงบ่ทันใด คนเบิ่งกันแตกโคกโกม เสียงวิพากษ์วิจารณ์เข้าไปต่างๆ นานา ว่าสมควรบ่สมควรพี่น้องเอ๋ย รู้แต่เฮาเจ้าข้อยสิว่าจังใดพี่น้อง พระเหลียงอ้อยห้อยขี่บานาน่าโบ๊ท อันไคแน่อยู่ดอก มันบ่แบบคาบ บ่แบบคาบคือวัยรุ่นเขาขี่กัน แต่อันบานาน่าโบ๊ทตัวนี้มันสิลักษณะคืออันเรือคือรถเก๋งนี่ล่ะพี่น้องเอ๋ย เบิ่งจังหนึ่งก็บ่น่าเกลียดปานใด แต่เบิ่งจังหนึ่งก็ เอ๊ะ จักสิสมควรบ่สมควร ข้อยก็บ่ฮู้ พระธรรมวินัยเพิ่นว่าจังใดพี่น้อง ถูกต้องบ่ถูกต้อง พระไปขี่บานาน่าโบ๊ทอยู่ นั่นล่ะ ก็เลยมีเสียงวิพากษ์วิจารณ์กันไปต่างๆ นานา ว่าสมควรบ่สมควร พะนะว่า ว่าถูกต้องหรือบ่ถูกต้องตามหลักพระธรรมวินัย ผู้ใดมีความรู้ก็ลองให้ความรู้ข้าน้อยแหน่ มันเป็นจังใด ขี่ได้บ่บานาน่าโบ๊ทนี่นะ นั่นล่ะ ถ้าจะพูดไปนะ อยากจะบอกว่าพระที่บวชเข้าไป บางคนน่ะไม่เคยอ่านเลยว่าสามศีล 327 ข้อ โอ้ 227 ข้อของพระน่ะ มีอะไรบ้าง บวชเข้าไป เอาแม่ ผู้ใดบวชเข้าไปนั่นน่ะ บ่เคยกางออกอ่านเลยว่าศีลเจ้าของมีหยังแน่ ฮู้แต่ว่ามี 227 ข้อ บางคนบ่ฮู้ซ้ำว่าศีลเจ้าของ แฮ่งพระบวชใหม่เนาะ บวชไป 7 มื้อ 15 มื้อ เดือนหนึ่ง 3 เดือน บ่ฮู้ซ้ำว่าเจ้าของถือศีล 227 ข้อ บางคนฮู้อยู่แต่ไม่เคยเปิดอ่านเลย ว่าศีล 227 ข้อมีอะไรบ้าง จริงอยู่พระจะมีการสวดปาฏิโมกข์ทุกวันพระ ทุกวันพระ พระต้องเข้าฟังปาฏิโมกข์ว่าศีลตัวเองมี 227 ข้อ มีข้อ 1 ข้อ 2 ข้อ 3 ข้อ 4 ดังนี้นะ แต่ว่าเป็นภาษาบาลี บางคนฟังแล้วก็ฟังอย่างนั้นแหละ ไม่รู้หรอกว่ามันแปลว่าอย่างไร พี่น้องเอ๋ย ขนาดว่าแปลมาเป็นไทย ก็ยังต้องมาตีความว่าบัญญัติข้อนี้น่ะ มันห้ามยังไง บางข้อก็ตีความไม่ตรงกัน เอาแม่ พระบางวัดฉันเพล พระบางวัดบ่ฉัน บอกว่าฉันเพลเป็นอาบัติ บางวัดว่าจังซี่ พระบางวัดฉันน้ำเต้าหู้ ฉันโอวัลติน ฉันอะไรยามกลาง ยามมื้อแลงได้ พระบางวัดบอกว่าฉันบ่ได้ อันนั้นก็คืออาหารคือกัน เพิ่นตีความก็ยังตีต่างกันเด้พี่น้อง ศีลแต่ละข้อ ไคแน่ตอนข้อยไปบวชนั่น เพิ่นเอาศีล 227 ข้อมาให้ข้อยอ่านเลยเด้ อ่านตั้งแต่ก่อนเป็นนาคพุ้นน่ะ ตอนเป็นนาคพุ้นน่ะ ตอนไปขานนาค ไม่ใช่หากแต่ท่องขานนาคเฉยๆ เพิ่นเอาศีล 227 ข้อมาให้อ่านด้วย โอ้ สาธุ ตอนนั้นข้อยได้พระพี่เลี้ยงดีอยู่ เฮ็ดให้ได้ศึกษาว่าศีลมีจังซี่ จังซี่ จังซี่ พอแต่เราเข้าไปเราจะได้ไม่ประพฤติผิดไง ถ่มน้ำลายนี่ ถ่มปิ๊ดถ่มเป็ดนี่ก็อาบัติเด้ ยืนเยี่ยวก็บ่ได้ อาบัติ ต้องนั่งเยี่ยว กินข้าวนี่สิกัดคำข้าวก็บ่ได้ ต้องปั้นพอดีคำ จะมากัดคำข้าวก็อาบัติพี่น้องเอ๋ย กินดิบก็อาบัติพี่น้อง ส้มหมูส้มหมาส้มซี้นหมด แต่ไทบ้านก็เฮ็ดไปถวายพระ เนื่องจากว่าไม่รู้ว่าอันไหนอาบัติไม่อาบัติพี่น้องเอ๋ย ก็อย่าเชื่อข่อยเด้อ บางเทื่อข่อยก็แปลผิดคือกันเด้ เพราะว่าศีลแต่ละข้อเนี่ยมันแปลออกมาบางครั้งมันก็ บางครั้งขนาดมหานั่งเถียงกันก็ยัง สองมหาก็ยังความคิดไม่ถึงเหมือนกันเลย ว่าศีลข้อนี้แปลว่าอย่างนั้น ศีลข้อนั้นแปลว่าอย่างนี้ พี่น้องเอ๋ย นั่นละ ถ้าซั่นมันบ่แตกเป็นหลายนิกายดอก ก็ยังว่า เนี่ย พระขี่บานาน่าโบ๊ท ลองมาวิพากษ์วิจารณ์เบิ่งดู ถืกบ่ถืก ผิดบ่พระธรรมวินัยนั่นน่ะ 84,000 พระธรรมขันธ์นั่นน่ะ ผู้ใดเอาออกมาเว้าเบิ่งก่อนนะ ว่ามันถืกบ่ถืก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ